진해 군항제는 단순한 축제가 아닙니다. 한국 최대 규모의 군악 페스티벌로 매년 수십만 명의 관객이 모여서 군악대의 화려한 행진과 정교한 공연을 즐기죠. 특히 한국 군인들의 태권도 시범은 관객들의 시선을 단번에 사로잡습니다. 날렵하게 몸을 날리고 정확하게 이어지는 격파 동작 하나하나에 강렬한 에너지가 느껴집니다. 한국 군인들의 실력과 열정이 한데 모인 이 무대는 진정 세계 어디에서도 보기 힘든 감동을 선사했습니다. 그럼 지금부터 흥미로운 공연 모습을 함께 지켜보시겠습니다. 나는 대한민국 육군이다. 대한민국의 전사는 철저한 훈련과 실전 대비, 완벽에 가까운 대비 태세, 그리고 강인, 한반도를 위협하는 어떤 움직임도 용납하지 않는 단호한 대응, 더 강한 대한민국 국군.
여러분 뜨거운 박수 부탁드립니다. 국가대표 태권도 선수 못지않은 실력을 뽐내는 한국 군인들의 태권도 시범 모습. 여러분은 어떻게 보셨나요? 한국 군인들의 열정과 힘이 그대로 느껴지는 공연이었던 것 같습니다. 여기까지 시청해 주셔서 감사합니다.